అందరికీ శనార్థులు జోర్దార్ ముచ్చటకు స్వాగతం. ఎట్లున్నారు? నేనైతే మస్తుగున్నా. ఎల్లో మీకు గమ్మత్తైన మంచి ముచ్చట పట్టుకొచ్చిన. గదేందో చూడురి. రేవంత్ రెడ్డి సారు చీఫ్ మినిస్టర్ కాదు, చీఫ్ మినిస్టర్. ఏంది ఏం మాట్లాడుతున్నావు, నీకన్నా అర్థమవుతుందా అని అనుకుంటురు కదా. గీ మాట నేను కాదుల్లో మన మాజీ మంత్రి హరీష్ రావు సార్ అన్నాడులా. అవునా, ఎప్పుడు అన్నాడు? మేము ఇన్లే కదా అని అంటారా? హరీష్ రావు సారు గురువారం నాడు ఎక్స్ ఖాతాల సారు 2005లా మంత్రి పదవికి రాజీనామా చేసినప్పటి వీడియో పోస్ట్ చేసిండు. గండ్లా ఇంకా గది ఒక్కటే కాదుల్లా, ఇంకా మస్తు మాటలు అన్నాడు. గవేందంటే, రేవంత్ రెడ్డి నాకు మంత్రి పదవి ఎవ్వరో బిచ్చమెత్తే రాలేదు. సోనియా గాంధీ మేడం కోరికతోటే ఆనాడు కాంగ్రెస్ సర్కార్లో చేరడం తప్ప పదవుల కోసం కాదు. నాకు మంత్రి పదవి వచ్చినప్పుడు టీఆర్ఎస్లోనే ఉన్నావు, గా ఊరేగింపుల సుతున్నావు. తెలంగాణకు జరుగుతున్న అన్యాయాన్ని ప్రశ్నించుకుంటా మంత్రి పదవికి రాజీనామా చేసినప్పుడు కూడా నీకి చూసుకుంటా నా వెనకనే ఉన్నావు. గిదంతా నీ కళ్ళ ముందే జరిగింది. కానీ ఇవన్నీ నీకు ఏం తెలియనట్టు చిల్లర వ్యాఖ్యలు చేస్తున్నావు. గా పదవులు ఇలువల గురించి మాట్లాడే హక్కు నీకెక్కడిది రేవంత్ రెడ్డి? తెలంగాణ ఉద్యమంలో పదవులను గడ్డిపోసల లెక్క ఇడిచిపెట్టిన చరిత్ర మాది. పూటకో పార్టీ మారిన రాజకీయ చరిత్ర నీది. పదవుల కోసం పెదవులు మూసుకున్న చరిత్ర నీది. ముఖ్యమంత్రి అయిన సుధా హూందా గుండు లేదు, ఏం లేదు. చీఫ్ మినిస్టర్ లెక్క కాకుండా చిల్లర లెక్క మాట్లాడే చీఫ్ మినిస్టర్గా ఏతున్నవని మస్తు గరమైండులా. హరీష్ రావు సారా మజాకనా? గట్లుంటది మరి మన హరీష్ రావు సారు అంటే. సారు మాట్లాడితే అధికారంలో ఉన్నోళ్ళను కూడా నోరు తెరవనియ్యడు. మరి సారు చెప్పింది ఏమన్నా అబద్ధమా? గాడు ఉన్నదే అన్నాడు. గీదంతా సరే కానీ నాకు ముచ్చట అర్థం కాలేదులా. నా ఎనుకున్న నాయకుడు సీఎం అయ్యి హూందాగా ఉండలేడు అంటున్నాడు కానీ నా ఎనుకున్న రేవంత్ రెడ్డికి ఇప్పుడు సీఎం అయ్యిండు. నేను ఎందుకు గాలే అని అయితే ఆలోచిస్తూనే లేడు. నా ఎనుకున్నావు నిక్కి చూసినామని అన్నాడు కదా హరీష్ రావు సారు. మరి వాళ్ళ మామ కేసీఆర్ సార్ కూడా ఒకప్పుడు చంద్రబాబు వెనకనే నిలబడి ఉన్నాడు కదా. గా ముచ్చట గురించి అయితే చెప్తానే లేడు. లెక్కలు చూస్తేనే బొక్కలు దొరికేది అన్నట్టు మన ఇంట్లో మంచిగా లేకున్నా కూడా మందికి నీతులు చెప్పినట్టే ఉంది మన మాజీ మంత్రి హరీష్ రావు సార్ ముచ్చట.